สบายดีพี่น้อง สบายดียามเช้า สบายดีเบิดสุผู้สุคน พ้อกันคือเก่าพี่น้องเอ้ย ยามเช้าเนาะ บรรยากาศยามเช้าๆ อากาศหนาว เขานี่ก็ได้ ถั่วดินเฮาก็ยังอยู่เด้อพี่น้อง ถั่วดินเฮายังอยู่ 4 กิโลเด้อ ไผสิซื้อก็ซื้อซอยแหน่ ยัง 4 กิโลเด้อถั่วดินเฮาพี่น้อง โลละ 40 บาท ถืกๆ โลละ 40 บาทเด้อ ฝากอุดหนุนแหน่ แต่ว่าหมากกล้วยเฒ่าแม่จักเหลือจักหวี หมากกล้วยก็เหลืออยู่สามสี่หวีพุ้นได้พี่น้องเอ้ย ถั่วดิน ไปพากัน หนาวเดือน 4 พี่น้องเอ้ย ปีนี้ เบิ่งต้นข้าวโพดก่อน ต้นข้าวโพดเฮาเป็นอะไร มดกินเบิดแล้วบ่ นี่ก็ธันวาน้อยก็ยังบ่ทันได้มาดอกน้อง มื้ออื่นพุ้นนอนสองคืน ธันวาน้อยนอนสองคืน ข้าวโพดก็ออกแหน่ มดกินนำแหน่หั่นแหละ สิปิดฟักทอง ฟักทองเมือไว้ของคนอื่นเฮา แก่แล้วล่ะ หน่วยน้อยๆ ใหญ่ๆ ก็ปิดให้เบิด พอได้ใส่แกงหน่อไม้พี่น้องเอ้ยนี่ ฟักทองหรือว่าหมาก อันนั้นเอิ้นหมากอึ ผลผลิต เอ้า เก็บก่อน แก่แล้วล่ะ นี่ก็ขายคือกันพี่น้องเอ้ย ขายคือกัน อันนี้ก็เดี๋ยวจั่งสิว่าราคาเท่าใด ปิดไว้ก่อน หน่วยน้อยๆ พอดี อยู่เถียงก็ปิดมาหลายหน่วยเติบแล้ว หน่วยใดขาวๆ ก็ปิดโลด ปิดหน่วยขาวๆ หน่วยที่มันแก่แล้ว คือหน่วยนี้ แก่คักปานหยังเลยนะ นี่ คือฝนสิมาคือว่าเลยนะ ฟักทอง แก่บ่แก่ก็ปิด แต่ได้บัดฮอดยามปิดเลย อันนี้ก็ข้าวโพดเฮาก็ออกอยู่พี่น้อง มดกินนำแหน่ ออกนำแหน่ ปลูกรอบสุดท้าย จึงไปต่อใหม่อยู่พุ้นละ นาไฮ่ใหญ่พุ้นละ นี่ก็บ่ได้เฮ็ดฮั้วซ้ำ เพราะว่ามีคนเสียชีวิตอยู่ในอันหมู่บ้านน้อย หมู่บ้านน้อยนี่แหละ เมื่อคืนนี้ได้ยินเสียงพ่อบ้านประกาศอยู่ อ้าว มีคนเสียชีวิตว่าซั่น ก็เลยบ่ทันได้เฮ็ด อยากสิไปเสียประกันภัยซะก่อน มื้อนี้ก็วันเสาร์พี่น้องเอ้ย วันเสาร์ ถือว่างานลำเรื่องก็จบไปแต่เมื่อคืนนี่ ได้ยินแต่เสียงลำอยู่กลางคืน เสียงลำอ้อยๆ พี่น้อง มื้อนี้ก็ยังครึ้มแบบหนาวๆ เลย ครึ้มหนาวๆ หนาว หนาวเดือน 4 พี่น้อง หนาวเดือน 4 สำหรับบุญนมัสการปราสาทหินก็ใกล้สิฮอดแล้วพี่น้อง เริ่มกับวันที่ 10 กว่านี่แหละ บ่ฮอด 10 กว่า เริ่มวันที่เท่าไหร่ 10 11 12 นี่บ่ งานบุญนมัสการปราสาทหินนั่นแหละ วันนี้ก็อยู่กันสี่คนพี่น้องเอ้ย อยู่ กันสี่คน เดี๋ยวไปเบิ่งหมากกล้วยเฒ่าแม่ก่อนว่ายังเหลือจักหวีหั้นนะ เพราะว่าเผื่อมีคนซื้อซอยเฒ่าแม่เนาะ แต่หมากถั่วดินเขาก็ยังเหลือสี่ถุงพุ้นเด้อพี่น้องเอ้ย คือว่าเหลือสี่ถุง เอาหมากกล้วยมาเบิ่งหน่อย สุกแล้วเด้อ หมากกล้วยสุกแล้ว เอาสิสอง เหลือจักหวี เหลือสองหวี เอาไว้กิน เหลือสามหวีพี่น้อง หมากกล้วยนะ กล้วยเหลือสามหวี เอาสิเอาไว้กินสองหวี เหลืองไปแล้ว เหลืองอร่าม กล้วยสุกไปแล้ว เหลืองแล้วกับถั่วดินให้พี่น้อง ถั่วดินนี่ก็พร้อมต้มแล้ว ล้างให้เรียบร้อยแล้ว พร้อมต้มเลย ถุงละ 40 ถั่วดินครับ ต้มเลยนะ กล้วยก็ขายหวีละ 30 บาทจ้ะพี่น้องเอ้ย หวีพอดีพองามหั่นล่ะ 30 บาทเนาะ 90 บาทเดี๋ยวนี้ ได้สิซอยก็ซอยเด้อ ถั่วดินก็ได้สี่ถุง ถุงละ 40 สี่ 80 160 ตัวนี้ 90 บาท นั่นแหละพี่น้อง สบายดีพี่น้อง เอ้ย ป้าลุง น้องลายวีก็ขายน้ำพอได้ใช้ ขายน้ำพอได้ซื้อพริกแป้งนัวกับพวกซอยดองอะไรพี่น้องเอ้ย ตัวนี้กันนึ่งข้าวอยู่ เอานึ่งข้าวเหนียวพี่น้องเอ้ยนี่ หากับขึ้นอาย หนาว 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 สองสาวก็มาเบิ่งหนัง เบิ่งละคร ดูละคร ช่อง 7 มันมาเลยนะ มันสิจบเลยนะ ไป ตอนนี้ก็ 8 โมงปลายแล้วพี่น้อง อากาศยังหนาวหนาว เห็นทางออสเตรเลียพายุไซโคลนสิเข้าว่าซั่น ป๊าด แฮ่งเป็นตาย้านพี่น้องทางบ้านเขาเจ้า เอาเรื่องพายุแฮ่งก็เป็นตาย้าน ทางต่างประเทศแฮ่ง โอ้ย เห็นตาย้านแฮง ก็สิมาเฮ็ดกินพี่น้องตอนเช้า ว่าน้องก็ยังบ่ทันตื่นดอกพี่น้อง เมือบ้านใหม่กันนะ ยังบ่ทันตื่นดอก เมือแล้วก็ติดแล้ว ไปนำไผก็ไป บ่แต่มันเฮ็ดข้าวหนึ่งมันก็ไปนำโลดแหละเนาะ ไปเล่นนำผู้นั้นผู้นี้ หักซ้อมแม่เด้ บ่ได้ให้แม่ไปไสเด้ เล่นเขาก็เล่นอยู่ แต่ข่อยหักซ้อม ให้แม่ไป เล่นข่อยก็ซ้อม เล่นข้าวเหนียวพี่น้องเอ้ย อันนี้ก็หมากฟักทองฮาลู หมากอึบ้านเฮาน่ะพี่น้อง ปลูกได้ซั่นนี้ เด็กน้อยเอามาเบิดแล้วบ่ มาเบิดเลยเด้ เบิดซั่นนี้ ช้าหมากค่ะ เลยก็เอามาเบิดเลย ปิดก็ปิดบ่ทันเบิดดอก ยังอยู่สองสามหน่วย สอง สี่ หก แปด 10 12 หน่วย หน่วยบ่ใหญ่พี่น้องเอ้ย หน่วยบ่ใหญ่ สิเฮ็ดกินให้สู่เด็กๆกินก่อนพี่น้อง กินข้าวเช้า ก็นึ่งข้าวเหนียวพี่น้องเอ้ย ก็จักหน่อยก็จะไปเสียประกันภัยพี่น้อง อยู่ในบ้านน้องน้อยล่ะพี่น้อง บ้านใกล้กัน ใกล้กัน ได้ยินเสียงพ่อบ้านประกาศแต่เที่ยงคืนพุ้นล่ะ อ้าว แต่เที่ยงคืนพุ้น มันว่าน้องเตี้ยฮักกับประกาศเช้านี่ อ้าว มื้อนั้น คือว่านี่นั่งมึงเนาะ นั่งมึงนั่งผู้เดียว ปรากฏว่าจักกิ้วในหูนี่ อ้าว หูนั่งตึกโลด นั่งมึงนั่งเขา นั่งผู้เดียว คือว่านี่ หวนเวียเบิ่ง อ้าว หูนี่ยังเด้วะ มันคือมากาย หูหนาตึกลูก หูบ่ได้ยินโลด ลิ้ว คือว่านี่ นั่งมึงผู้เดียว อ้าว ยังบ่มาเฮ็ดอีกเหรอ ยังผัดมา ได้ เด็กน้อยไปไสซะ เอ้า ก็มานอนผู้เดียวก็คือว่านี่แหละ คือมานอนนำ มันไปเบิ่ง มันไปหม่องดองเขา หม่องน้ำมาแรง หมาน้อยอยู่พี่น้อง เซลๆอยู่ ยังบ่ทันเอาไปให้ป้า ให้มันใหญ่จักหน่อยหนึ่งก่อน เด้อนะ ข้างนะ เบิ่ง เซลๆอยู่ นี่มึงเล่นเด้อ ได้ละคนไป สิเฮ็ดกินก่อนพี่น้อง งัวก็คือที่เห็นนั่นแหละ เบิ่ง กินเฟืองแห้งบัดนี้ กินเฟืองแห้ง กินไปหั่นละ พออยู่รอดช่วงนี้นะ จ่อยผอม เอากะเป่งน้ำลงแถวเดิ่นนั่นแหละ ให้มันหญ้าเกิด พอได้เล็ม พอบ่ตาย พออยู่รอด ได้ยินว่างัวราคาอยู่ฝั่งไทยราคาตึงอีกแล้ว งัวขึ้นแล้ว ว่าซั่น เขาเจ้าก็แห่ขายกันสนั่นเนี่ย ฟังเบิ่งฝั่งลาวเฮาก็ขึ้นหรือบ่ขึ้น ขึ้นกะมันโตจ่อยๆหนึ่ง หัวหน้าอันขายงัวลาวสองโต 10,000 เพราะเพิ่นอยากไปซื้อกลับมา เพิ่น โอ้ย เขาขายแพงบาดเนี่ย อ้าว เพิ่นว่าอยากซื้อมาเฮ็ดอันบุญนั่นแหละ อยากซื้อไปหาซื้อใหม่อะนะ ขายนะ ขาย 10,000 สองโตนะ แต่พออยากไปหาซื้อมาเฮ็ดอันงานเฮ็ดบุญนำพ่อเฒ่าแม่เฒ่านั่น ราคางัวสองโตก็เว้าบักแพงๆหนึ่งแล้ว กูก็บ่กล้าซื้อแล้วว่าซั่น นั่นแหละพี่น้อง งัวพาดุลาเขาซื้อ เฮาน่ะซื้อถืก เฮาไปซื้อแล้วมันแพง คือเว้าแล้วงัวน่ะ เฮ็ดกินกับพี่น้องเอ้ย นี่ก็ซี้นได้มาจากบ้านใหม่นั่นแหละ ซี้นสัน ได้ตับแล้วก็ได้ซี้นสัน แล้วก็ได้หู หูเป็นหูเป็นหยังก็สิไว้แกงใส่ผักขี้เหล็กพี่น้องเอ้ย จั่งแซ่บ ก็คิดอยู่ย้านพายุคือกันพี่น้อง เบิ่งนี่ เบิ่งทางนั้น มันมืดแบบแปลกๆนี่นะนี่ เห็นบ่ มันมืดแบบจะลือจะลือ คือมีพายุอีหยังนี่นะ นี่ มันมืดแบบนี้นะ เป็นตาย้านอยู่ แต่ว่าลมก็บ่มีแล้ว ขอบคุณหลายๆเด้อพี่น้องที่เข้ามารับชม แล้วเฮาเฮ็ดกินสู่เด็กๆกิน ขอบคุณเบิดทุกผู้ทุกคนพี่น้องเอ้ย นี่แหละ เฮ็ดกินสู่เด็กๆกินก่อน